ីគ្រប់ក្របអាងនីតិផ្លាយគ្រប់ឡើងមិនទៅដល់ឆ្ងាយពីបងប្អូនឡើយប្របញ្ហារបស់មេដាកម្ពុជាយើងនៅតែមានអំពើអយុត្តិធម៌ក្នុងសង្គមខ្មែរសព្វថ្ងៃតែបង្កបង្កើតឡើងដោយរបបវិរិឆាហ៊ុនសែនមកលើសិទ្ធិសេរីភាពគ្រប់បែបយ៉ាងរបស់ប្រជាប្រដ្ឋខ្មែរយើងដែលបានបដាលឲ្យមាននៅទុក្ខវេទនាឥតព្រំដែនដល់ប្រជាប្រដ្ឋខ្មែរណាដែលមិនបានគ្រប់គ្រងគោលនយោបាយក្បត់ជាតិរបស់របបវិរិឆានេះទោះជាពួកវាបានប្រើវិធីស្មុគគ្រប់ដូចដែលជាផ្លន់យកដីធ្លីរបស់ប្រជាប្រដ្ឋក្រីក្ររហូតដល់ជិត1លានករណីមួយមហាក្តីមានការបាញ់សម្លាប់ប្រជាពលរដ្ឋរាប់មិនអស់ក្តីមានការបំពានចាប់សកម្មជនបពប្រឆាំងយុត្តិធម៌គុកដោយអង្គអយុត្តិធម៌ក្តីគឺរបបនេះរិះគន់លំតែនធ្វើបានទាំងអស់តែដើម្បីបិទបាំងនៅអង្គរំលោភច្បាប់ពីការបំពានលើសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរនេះនេះរិះគន់លំតែនដែលបានកាន់អំណាចជាង33ឆ្នាំមកហើយនេះបែរទៅជាខ្លែងសម្ដីវិប្រហាទៅលើគណបកសង្គ្រោះជាតិថាជាអ្នកបំផ្លាញនៅលទ្ធផលមិនត្រឹមតែបំផ្លាញចោលនៅលទ្ធផលរបស់ឆ្នាំទីក៏ប៉ុន្តែគេបានឈានទៅបំផ្លាញប្រទេសជាតិតាមរយៈការធ្វើឲ្យមនុស្សស្លាប់តាមរយៈនៃការតវ៉ាដទីទៀតដែលបំផ្លាញក៏ដល់សម្ដាប់ធ្នាប់សេដ្ឋកិច្ចនិងសង្គមរបស់ប្រទេសជាតិរបស់យើងសម្ដីរបស់នាយរដ្ឋាភិបាលហ៊ុនសែនប៉ុណ្ណេះបានចង្អុលបង្ហាញឲ្យឃើញថាបុគ្គលនេះពិតជាមានសារធាតុជាសត្វនាយរដ្ឋាភិបាលមិនអាចប្រកែកបានដាច់ខាតព្រោះសម្ដីខាងលើនេះបញ្ជាក់ឲ្យយើងរឹតតែឃើញថាវាជាមនុស្សគ្មានសច្ចធម៌ក្នុងខ្លួនតើតើសោះគឺវាចេះតែនិយាយមូលបង្កាច់អ្នកដទៃហើយកាលៃថាមានតែខ្លួនវាជាអ្នកដែលល្អបរិសុទ្ធត្រង់នេះបងប្អូនរួមជាតិបានដឹងគ្រប់គ្នារួចមកហើយថាតើនរណាបាក់ណាដែលខ្លាចចាញ់ឆ្នោតហើយបែរទៅជារោគរឿងរោគល្បិចដល់សែនថោកទៀតធ្វើវិសោធនកម្មគណៈបកមករំលីគណៈបកសង្គ្រោះជាតិនោះទាំងអស់នេះមិនមកពីដេញឆានហ៊ុនសែននេះទេឬដែលបញ្ជាឲ្យសភាឯកបកសម្បើមួយចោសភាខាងគណៈបកប្រជាជនឲ្យធ្វើច្បាប់បំពេញលើច្បាប់ប្រតិធម្មនុញ្ញនៃពលរាជាណាចក្រកម្ពុជាសម្បត្តិមួយចោវិញឲ្យរំលាយគណៈបកសង្គ្រោះជាតិនោះមកដល់ចំណុចនេះយើងសួរទៅលេខានឯងថានេះឬជាច្បាប់របស់ពួកលេខានឯងឬយ៉ាងណានេះវាជាច្បាប់ព្រីទេថ្មឡើយពេលនេះមុននឹងមានគ្រោះថ្នាក់ដល់ខ្លួនគួរតែរៀនកែគំនិតមុននោះហួសពេលនោះយើងសូមព្រមានដល់ដេរិឆានឯងថាពិភពលោកនេះមិនមែនមនុស្សដេរិឆានដោយឯងនេះជាអ្នកគូសមិនត្រត់ឲ្យសង្គមខ្មែរដើរតាមនោះទេមនុស្សខ្មែរមួយភាគធំស្ទើរទាំងអស់លោកបានយល់ពីរបៀបប្រព័ន្ធដឹកនាំប្រទេសច្បាស់ណាស់ហើយការបោះបញ្ឆោតការគំរាមកំហែងទៅលើប្រជាពលរដ្ឋលែងមានប្រសិទ្ធភាពតទៅទៀតហើយទន្ទឹមនឹងការបោកប្រាស់របស់វិរិឆានលំសៃឯនេះយើងសូមលើកយកចំណុចដ៏សំខាន់មួយដែលបានផ្ដោតទៅលើបញ្ហាសិទ្ធិមនុស្សដែលមានលំនាំថាតាមឯកសារនៅទីក្រុងហ្សឺណែវប្រទេសស្វីសកម្ពុជាជាប្រទេសមួយក្នុងចំណោមប្រទេសដទៃដែលបានព្រមព្រៀងជាប់ចំណងតាមផ្លូវច្បាប់និងអនុសាសន៍អន្តរជាតិស្ដីអំពីច្បាប់មនុស្សធម៌ច្បាប់សិទ្ធិមនុស្សជនភៀសខ្លួននិងច្បាប់ព្រហ្មទណ្ឌជាច្រើនច្បាប់អន្តរជាតិនីមួយៗក្រោយមកធ្វើឡើងយោងភ្ជាប់ទៅនឹងច្បាប់ពីមុនពីមុននឹងតបភ្ជាប់ពីរដ្ឋឬពីរបបមួយទៅរបបមួយក្នុងសន្និសីទពិភពលោកស្ដីអំពីសិទ្ធិមនុស្សឆ្នាំ1993 171ប្រទេសរួមនឹងអង្គការក្រៅរដ្ឋាភិបាលចំនួន800អ្នកប្ររូបឡើងនៅទីក្រុងវីយ៉ែននៃប្រទេសអូទ្រីស
ที่บ้านอนุมัติหรือไอ้กษัตริย์ใบบัดมุ้ยในทั้งไอ้ที่มาไปพระมิถุนาฮาวธาเสกได้ประกาศอีกกรงเย็นหนึ่งคำวิธีวิเชนกาอนุวัตได้มีเมตรามร้อยเมตราเมตราที่มุ้ยใจธาสติมนุหนึ่งเสรีเทียบที่กูกรึเฮียสติได้บานที่กำเนิดระบองมนุโลกครุปรุกิจการกาเปียในการเลือกกลุ่มปกสติหนึ่งสไลเทียคือกิจการตัวคอนเทรลดัมบงมัมพัดในรัฐบาลระบอบปฏิสังขวงเมตราปีใจสามนุกครุปโปสมบูครุปพันละครุปพันละหนึ่งครุปเพศเมียนสติกำนักลงวิสนาครูนเดกลัวไรสามสติได้เมียนนี่กี่อายกำนักสถานเพียบหรือลาขั้นนโยบายระบบกีดอยเสรีดอยสวยโรคกิจอาภีวรเสตกิจสังคมกิจหนึ่งครับเพราะระบบกีดอยเสรีดอยพิจารณาหรือสถานการณ์พิเศษพิเศษอมพีมนุษย์โลกรวมนกรมนิมนานิคุมหรือรูปเพียบเซนเซในการตรุษตรากันกับอมพีสันละบอร์ตีสันนิษฐานพบโลกสดายอมพีสติมนุษย์ตัวทุกข์ก็ปีสติมนุรบบมนุครุภิตาหนึ่งจัตตวิเทนกาสรอบฉบับมวยอนุลอมตามหอมมนุษย์สหประชาชาติดามใบทุ่ยลึกที่รูปเรียงนู้สติมันอาจดอกหูบานขนมกากรมนักวิสาคล้วนดอกกุหลาบลูกสนเสร็จปีพบโลกสดายมปีสติมนุจัตตุกกาปฏิสัยสติดอลก้ากำหนดเวสนาครูนหรือครูไหนชี้การมโลกสติมนุพร้อมแต่งคู่เป็นเจ้าอัมพีสาระสำคัญในการเพื่อเอาเล็กจิ๋วเปลี่ยนประกอบดาวประสิทธิเพียรจำไหนขนมข้อสัญญาหรือกิจสัญญาพร้อมเปลี่ยนอันตรายเสียได้อัมพีสติสิเวลนั่งสถิตอยู่บ่ายวิ่งพี่ตีมวยเมตรามวยใจถ้าตัวจิตนองการในนาที่มันอายดอกยกตีมลุนามวยนึกมาชูบายสิ่งเข้มชีวิตนองกุมรนามวยบ่าลอยเนี่ยมองมือรบมอบเดริชานนท์แสนวิ่งมาสมบายมุงจ่อไปเดือยไอกระซ่าทำไมมิจฉาสรกนำมาป้อมบุ๋มบุญระดับผมมวยสมบัติมุงจ่อวิ่งรถอมนายรับโอ้ยกทนเทียนจึงจำชีวิตที่มิจฉาตึกในต่อเอากรมครูซาตะปูมิดแพะหนึ่งสมพันธ์ละมิดมอลติดอยอัดกึศอัมพีสัตย์ที่หนึ่งพอลประโยชน์ยุโรปไปเชียร์ปลอดหมายลอยกรมและการนำนายรวมกำหนดชนีบัญชีเลยติดกรรมไปเชียร์ตัวละเราไอ้กระเบื้องที่สมบูรณ์รับพรำปอนเลียนดอลลาร์โนริยาเป็นดอกชั้นตามระยะการคลายวิกายบัตรหายหนึ่งสามสปอนเลียนดอลลาร์เขียนลุยกับวะตามระยะจำนวนคลายมันลำบรักไม่จิตมือเลียนเนี่ยรองกลัวดอยซาเกยกได้ทีก็เอาชมวยเพื่ออาชีพกรรมตุลาการที่บันดาลและปุกระลุยมันรองยึดติดข้อเอาไปเชียร์บรักไม่ตนสาวปุลิเปอัมเทบันดาลไอซีสมโนนั้นมังกราคาต้อว่าโรคยิดโกตอนนี้คอยรื้อแต่ข้าวถ้ารถอำนาจกึดประยอยเรียกประชีชนตัวตายลุกน้อยสมอางตัวลือพ่อตาสับมัญญายืมคืนถ้าเดริชานนท์แสนบานกำติดประเลงลับที่ประเชียร์ตะปไตยนักกรรมปีจีหนึ่งบานลมลูกเลยสถิติเชียร์ประรัฐไม่ดอกสะห้าวบ่มปดประเทศประเทศขมายได้เนียนจัดสนาหาเกียรติเนียนตุกปูมตุกแดงประเทศตัวเชนเอาขนมกันนะปานาก็น้อยเราจะรวบรวมขี้ตุ่มและบุกกลเดริชานฮอนซานนี้ผมเอาเนียนตัวนาทีกันลำนายชอบสมกีรังสักเติมเนียนดากรรมปัจจุยืงมาหุ่ยปีมหากรุอีกาเล็กตึกใดปีสำนักเจ้ายวนเช่นอันเดริไทยจะปีนบานกรุเดริชาลุนตาณีเดบานสมรัชดาครวมที่คิดเป็นเจียยวนหนึ่งเจียเจนในรูจะหายหรือพระบอกโอ้น้อมมือช่วยเมดากรรมที่เกี่ยงกอง
ที่เชื่อมาเกี่ยวข้องกับวิทยุคลายพิภพโลกเรียกเรื่องชุมบอกผมรับที่รันนี้ตัวตาสารารมริกดาวิสิกได้กรุปรบอันกำลังสมัครสมอคุณหนุ่มสูงสุดเนี่ยว่าไงใส่สกปรกไงเป็นชาวในยามยืนเรียนบ่าบ้านในใจคำจองสุนเดียธาเราหาสัตว์ประมัยไงบารักจังไงติดได้เจ็ดไงบอสนอบหนุ่มของก็หนุ่มสาวหาสัตว์ผมบุญไงกดก็หนึ่งเมียนกาเลยละครไกลเรื่องมือชาท่อมและเจ้าจำนายทาวิกาเชียดดาวตะเชียงห้าสับลิ้นดอลลาเพราะสารัฐอเมริกาได้แต่หากเพียบอารมณ์กันไอ้เก๋มันช่วยบ่าที่มันเอาลุยตะโกโจบอหรือไงรัฐบาลขวางก็จำใบเตาสกัดลุยน่าเจ๋งเมาส์ทำไมบังไฟชาละเข้าแล้วกระดาษทำไมเอาที่พบโลกที่มันดังทานอสกอดบักอดสำลับโดยกัมพูชาอย่างนี้ขณะนี้กูอาเจ้าเปรย์ดาวเรียนมันกรุบฉบับระบบมนุษย์เทียบสมัยทำไมก็เมียนกาบอชนาวหนึ่งเกได้มันอาจจะไร้ควางดังการไปยูเตอร์วิวก็เฟอร์คลูนเกียตัดเบริชานไอเคิร์นกันแต่ฉบับอย่าจังไอเกตตัวสกอลทาวีรับเราผ่อนนัดรำเตาตามฉบับทาวีบานตัวกับกัมโตรปีประเทศบรัดขมาเอาเวียไอจิสันพวกเกบานตามบ้านละที่ประเชียติปไตยอัดสอบยังแต่เวียบานเพื่อเอาไว้ไว้กรุบย่างกรุบวิธีดำไรสำหรับละที่ประเชียติปไตยนู้ถ้าอาจมกูดอำนาจในตัวรูปนี้เวลงวงหรือวิทเวอร์จิลงวงหรือมวยจะวายเจนจะวายยวนว่าเวียบานสับประทาอังกฤษเกียรติมันยูมันชับกับกว้างแต่ตัวสกอลรัฐาบิบาลชาวไพร์บอเวียร์ได้หนึ่งเพราะตัวสกอลเวียนังเมาสารอนาถไฮอังกฤษเกียรติกิจกรรมตุกอาการไปเชียท่านนักมังสถานในที่ปัจจุบันสตัสโคและกิโยธาลอประสาเกียงโปรเตเมียนอัศนิสกหรือสังเครียมชายนะปัญหาเป็นเราตรองถาตาสังเครียมโรเวียนแหน่งานหนึ่งแหน่งหน้าพรุ่งมาจะทำไงนึกเวียนแต่ปัวอาขันเจียยุนตะนอกในเมืองอาวุธเมียนกองตัวเมียนกองกำลังประดับอาวุธตาเมียนหน้าเมียนตัดจีนไออาเกลประชมหนึ่งปัวเวียบ้านบ้านหนึ่งเรียนการจราจรก็เมียนแต่การบังกราบไปใส่โดยผู้อาติเฮียนชัดโยงผู้อาเซนาเนียผู้อาบ้านใดตีใบตีบูนไอ้บังเวียตะเลปาตุกออาเฮงซาได้ผู้กวาดบะเมียนอาวุธก็ประหารเจดมหมอนึ่งดมบองกันไปนอกเพราะตัวเจียจมเพียงกาวสู้ก็เลยจับมันเอาหลอดตาให้มาจากไงบาสบาเลยินต่อใดหนึ่งเนี่ยนาจังอ้อเราแค่กระเจ้าหนึ่งอยู่บนนี่แต่เรียนกับป้าสังกิตจะทาบันติดบันตัวนั้นแต่เด็กบังโรโดยชาจำบังให้เนี่ยสกเราปู้อะไรอย่างไรเรื่องประเล่อ้อตับมาเพย์เนี่ยโรคมาเป็นเคยมาแสดงจะเวียโยกตัวดัดเจ้าเลยนะอ้อแล้วสกมาสกไงสหกุมอันไรจีดเราดังถ่าบาเนี่ยเองมันคีบสังกัดดะตนกรรมอาจังไรคว้างหนึ่งรัฐาภิบาลเจ้าปรีบาวีเตนุคือมันข้อปีกาดาปัวเนี่ยเองเนื้อสิ้นมันดาวไอปัวไอขมาวโปลโตดเนื้อสำหรับขมาวเวลเนี่ยอริยะกาบิชนำผมไปแข่งไล่สมัยสกไงเลยเงียนประเทศเกี่ยวกับคุณเองจะหายในเมียนรัฐาธิบาลกับเจียรบอสกับเจียปรัตถาอำนาจครอบครองสัพไงคือเกี่ยวกรมธมาศมากเกี่ยวกรมธมาศแต่กำปองตาจินเจงซี่กลุ่มร้องขมายอย่างชกุดเลเลียจิตีบุญผ่อนก่อนยื่นบันตามสังเกตเมื่อการสลับบาดจัลนายืดคือแบบ slow motion สลับมันเต็มมาดองมันเต็มมาดองในประเทศเจียดขมาเยอะโดยมนุษย์เท่าที่อากรสำหรับเชี่ยมออกซอกออกไปครวนบ้านหาสมบูรณ์ไงเจียดกับดาวไงบอชนาวดาวขมากู้ต่อบอชนาวดาริเตนี่เราแต่เจียสมนัวดังนั้นลือกรุบตื้อตีเจียปิเซกลายดักกรมโลกสำราศีบันเจงเจียสลาวละทาโนพเจชเนไอเนิ่งบ้านสกิดได้ทา
มียนสำเร็จไส้เอาคือไปฮิกากับบอชนอตหรือไงจีซูขย่อมได้ถ้าตาขย่อมย่ออย่างมาโยสรอบได้หนึ่งกุมเล็กนี่เกียบิแซ่เป็นนี่แต่อาจอย่างไรคว้างเรียกก็โยโปร่งตัวสกอลธาเพื่อชีพประทมาเงินซึดมันตกบอชนอตก็เป็นตาเยือบันลายกี้หรือกุมเรียมกี้ถ้าแหลกนะโยปวดหลอดสะหมอกเรียบมาเรียมใดก็มันจบกบฉันนี่ไปเจอซึดระบกเกอตาบะใดเกือบละปวดเราจะจับกีดากุกไหมถ้าเป็นไรโยเรือบันลายคือเวทาเนี่ยหน้าดามันเรียมมาเรียมใดประละมึกเมาหนึ่งคือจีเนี่ยมันระบกเราคือจีเนี่ยประชังหนึ่งปู่เวียหลายปู่เวียก็อาจจะตามตัวบาปเซ็งๆทำไมถึงปงแต่บาสบาสลับของคลายของดิฉันก็เราบังคับจะต้องวัชนาทย้อมโยนสลับบาสย้อมโยนสลับแต่ทำไมเนี่ยจีนเองกับใบตัววัชนาทเลยเพราะบ่ไอ้งอกก็อาควางเป็นเอาแต่เนี่ยไปจังแต่ได้ตัวบ่ถือขมอยลงเอ้บ้านย้อมในเย่ห้ายในเย่ตีถากะวัชนาทเหล่านี้เรียนเป็นข้อที่เลือกมุนมุนไรหรือเรียนเป็นสิ่งไรมันยึดติดท่อตลอดแต่ซักเนี่ยนาตัวตัวสกัดตะพอลกาบาชนาแบบนี้จำเจียมนุพลีเพลอหรือนี้ละเงอละมุดละมองปิ้งตีบ่าเจียมนุลุมเอียงเมียนเพลกแต่แอดประสัยเจ้าบ่าสกายควักไปฉลับบันแจ้งเรากำเงาตามวิธีเจ้าไพร์บาเวียแต่หายค่ะนั่งเงินสังเกตสิเกลนั่งสังเกตเจียมวยนั่งยวนบ่ากระนาปะบาเวียกันชนาหนึ่งไม่ใช่เวียรื้อหนึ่งโปร่งกันชนาบ่าสับเพียงใดสร้างแต่ในประวัติศาสตร์ที่มาการเดียวนี่คือการเกิดประวัติสังเกตในเรื่องการเกิดประวัติสังเกตในเรื่องพลังการกู้บันไดมาแล้วเอาของมาจับไปเลยกลับไปหาดูสมานนะตัวเด็กพูดอะไรหรือพูดอะไรชอบประเทศข้ามแต่ที่แรกเรียนเพื่อยังสังเกตในเรื่องนั้นสังเกตที่ประเทศข้ามเชื่อความรับเลยเมียนมาแต่คลาสีธาลูกซำแล้วซีเหมือนกูเป็นชี้อันเนี่ยกันโตรเพื่อไปหิกาเราประเทศแนชนาลคือแนชนาลฟลูอะไรนั้นโปรเจกต์ช่วยเอาไอ้ขณะปะ CPP อายุนกันโตบเดี๋ยวการมาหนึ่งเนี่ยกันแต่ชิบะแต่ซาจำนวนเพียร้อยแต่ขณะปะนี่หนึ่งบานตัวตัวสุดทวิ้งกีธาบัลลูกซำแล้วซีรังเกียจแม่นกูตายจำรุ่งอันเนี่ยกันโตรขณะปะสังกัวชี้ตัวบอชนาลอันขณะปะโตโตจะไปทีโดยเจ้าคณะปะประชาธิปไตยมูลฐานจะดามย้อนท่าตัวบรรโตลูกซ้อมลองซีเรื่องนี้ก็มันทำเต้าบ่าเพราะลูกบันเฮาปะตัวโตจังอ่อนนู่ท่าเสียปะอาคือปะดำเนียนแต่กบาลหรือลูกก็เฮาถ้าปะอันเปลิมเปย์ดาวมันเต็มบักมันเต็มเคยนุ่งทำเต็มปะทั้งอ่อนคือแตงดับประบุนกูแต่นำเคลียร์เธอไปฮิกาเพราะพวกนี้ไอดังหัวปิดดังกระหายถ้าจะจดชั่วบอชนาวเหล่านี้คือกรันตายเต้ามังครุกตึกหอยปั้วเดริชานควางแต่เป็นนอกปั้วอ่อนนึงเพลือหรือหลงเล็ดหลงงวงหรือโฮดเมื่อมันเคยหรือมวยหนึ่งสมานถ้าประเทียบประคายจะเมื่อมันเคยถ้าปะรอยๆจังอ่อนนี่เมียนบ่มน้องจังดอลดิจานุโกลเทียบหรือเพียรรอบฉบับหอยปะประเทียจนได้ยุ่นมังคะแต่เป็นนอกหนึ่งมาสรุปสิ่งใดแล้วขมายเยอะขนมสกกับใบเฟอร์เปฮิกาแต่มันแมนเฟอร์เปฮิกาตัวเตนู้นเต้เราเฟอร์ปาตกกรรมประชังหนึ่งกาจับหลบกรรมสุขาดากบยังบ่มเปลี่ยนเลยรัฐธรรมนูญอย่างบ้ากระไรแต่มาดองบ่ามาได้บานเจ็ดขมายเยอะมันโยเรื่องนี้โดยจะแลกของการกราบล้างดูรุ่มรุ่มกูอาจอย่างไรเอาเรื่องเบียสเตอ้อที่กรรมไปเจียเต้าเชื่อเชื่อใจหายองนี่หายองลูกหางนั้นคือตอนนี้ปนเรื่องนายฉบับนั่งติดนายเจ้คือมันทำดัดอาดิคือใครจะดันจังฟีอะไรไปถูกเรียบโดยอะไรไงโดยคนตักดันคนเนื้อเกรงเซ็งเอาจอดนักคนเนื้อเกรงนั้นมันจอดนักนะดาวซาเธอขอบฉบับไปเยื่อกระลองเจ้าบ้านแต่ตรงข้างเครื่องทำมือเลี้ยงเอาไว้ทุกวันไม่เหมือนผมว่ามันยังอาจจะทนเรียบร้อยเชื่อมาหรือเชื่อใจเชื่อใจเรื่องมันก็แล้วบ้านจะแก่ถึงร้องแก่ตั้งใจแก่ใช่ไหมจะแก่เลยมั้ง
โอ้บ่จองแก้คือตอกไก่นั่นน่ะอาบ่ตอเลียตัวยืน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 นั่นมาเดินการให้สมุยืนคนตาสรับรวมเบี้ยเบี้ยมันจำใบเจ้เนี่ยจะจับเจ้ตำรองไปจับเจ้ท่าจิตบัดจีดมาบ้าด้วยเจ้โลกกำสุขาจะดังเราขนมปุกเบี้ยมันจำใบเจ้นี่คือไปจับตำรองมาไอ้มียางจีดเบี้ยพลิกครูนตัวท่าคือครูนเบี้ยหนึ่งไอ้เท้าดับบานตกก้าดับขมายกรุบกรูปดับบานดังกาเบี้ยคือเจ้ไอ้ยองยวนเวียนเบี้ยหนาเนี่ยจะเลิกมาหรอចាំសុំនិយាយតែតាមព្រោះថាចាំមកនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងតែនិយាយតាមហើយនិយាយអំពីជនខ្មែរបានដល់កងទ័ពវៀតណាមនៅកម្ពុជាជាង10000នាក់ខ្ញុំអាយងវៀតណាមហើយរឿងថាយួនលើកក្របមកវាយខ្មែរដែលក្រិនតែខ្មែរតវ៉ាថាយួនឈ្លានពាននោះអាចង្រៃនេះក៏វានិយាយបន្លាចអ្នកណាអីក៏វាងាយងាយម្ល៉េះអាចនឹងគួរដែរដូចយ៉ាងនេះមានស្ដាប់ជាទីគ្រប់ប្រភពរាប់មកនិយាយពីរឿងការបោះឆ្នោតម្ដងទៀតតើបោះឆ្នោតបែបលេងល្ខោនបាសាក់ល្ខោនកៃរឿងនេះប្រកាសជាសញ្ញានៃលទ្ធិប្រជាធិបតេយ្យពិតមែនឬតើអានរក់ខ្វាងវាបានព្យាយាមបំផិនភ្នែកអ្នកណាបាទក្នុងពេលនេះពីនោះកាលពីម្សិលមិញខ្ញុំបានលើកយកអត្ថបទរបស់លោកបណ្ឌិតកាហ្វាពីណេតមកអានស្ដីពីផលវិបាកនៃការនៅស្ងាត់ស្ងៀមរបស់មនុស្សល្អនៅចំពោះមុខអំពើអាក្រក់នៅកម្ពុជាបាទហើយមានត្រង់នេះដែលលោករាហ្វាពីមេបានអธิบายពីលទ្ធិប្រជាធិបតេយ្យនិងការបោះឆ្នោតក៏ប៉ុន្តែការបោះឆ្នោតនេះគឺគ្រាន់តែជាដំណើរការមួយនៃលទ្ធិប្រជាធិបតេយ្យតែប៉ុណ្ណោះលទ្ធិប្រជាធិបតេយ្យសារជាពេញលេញតម្រូវមួយឲ្យមានការទទួលស្គាល់និងការអនុវត្តនូវគោលការណ៍សិទ្ធិស្មើគ្នា Equal Rightsឱកាសស្មើគ្នា equal opportunity និងការទទួលស្គាល់ដូចគ្នា equal treatment ឬដើម្បីឲ្យងាយចាំខ្ញុំសូមជូនពាក្យកាត់ថា ROT 2ឲ្យអភិបាលឬមន្ត្រីគ្រប់គ្រងទទួលការផ្លាស់ប្ដូរ change or replace ស្របទៅតាមបទបញ្ញត្តិរដ្ឋធម្មនុញ្ញ3ឲ្យប្រជាពលរដ្ឋដែលមានចំនួនច្រើនជាងគេមានឥទ្ធិពលឬទំនួនលើការសម្រេចធំធំដោយជ្រើសរើសបេក្ខជននឹងគណៈបកនយោបាយឲ្យកាន់កាប់តំណែងនយោបាយផ្សេងៗនៅក្នុងរបបគ្រប់គ្រងដើម្បីឲ្យលទ្ធិប្រជាធិបតេយ្យប្រកាសឬលទ្ធិប្រជាធិបតេយ្យសារជាតិអាចមានវត្តមានបានលក្ខខណ្ឌជាមូលដ្ឋានចំនួន3ត្រូវតែបានបំពេញជាមុនសិនគឺទី1ត្រូវមានការប្រកួតប្រជែងដែលមានសារៈសំខាន់រវាងក្រុមនានានិងបុគ្គលនានាក្នុងការដណ្ដើមយកតំណែងណាមួយនៅក្នុងរដ្ឋាភិបាលទី2ត្រូវមានការចូលរួមនយោបាយរបស់ពលរដ្ឋដោយសកម្មនិងដោយមានកម្រិតខ្ពស់ក្នុងការជ្រើសរើសមេដឹកនាំនិងគោលនយោបាយនានាទី3ត្រូវមានសេរីភាព civil និងនយោបាយដើម្បីធានារ៉ាប់រងភាពសេរីត្រឹមត្រូវនៃការប្រកួតប្រជែងនយោបាយនិងការចូលរួមនយោបាយទី1និងទី2ខាងលើនេះលក្ខណៈទាំង3គឺស្មានទេនៅប្រទេសខ្មែរក្រិនតែមានការរៀបចំបោះឆ្នោតតាមកំណត់ពេលដូចម៉ោងគ្នាចូលរៀនក្រិនតែមានក្រុមនិងបុគ្គលចូលឈ្មោះការប្រកួតប្រជែងតម្រៀបជាជួរធ្វើតាមមានរូបកម្មបង្គ្រប់កិច្ចនិងក្រិនតែមានពលរដ្ឋទៅចលក់មរៀងដៃថាបានបោះសន្លឹកឆ្នោតដែរវាមានគ្រប់គ្រាន់ថាមានលទ្ធិប្រជាធិបតេយ្យសារជាតិហើយអ្វីដែលត្រូវតែខ្លាចនោះគឺបើបណ្ដោះក្របពូជលទ្ធិប្រជាធិបតេយ្យមិនបានទេស្មៅប្រូវចង្រៃវាក៏នឹងដោះវាទីពេញពេញដីឃ្លីល្អនៃប្រទេសកម្ពុជាហើយរបបផ្ដាច់ការវាមិនដោះចេញពីព្រៃទន្ទ្រានដីល្អក្នុងមួយថ្ងៃនោះទេគឺវាស៊ីរៀលដាល់មួយថ្ងៃបន្តិចមួយថ្ងៃបន្តិចបាក់ខ្មែរយើងនៅមិនព្រមដឹងខ្លួនហើយនៅតែបន្តចិត្តគំនិតនិងអរិយាបទថាអ្វីក៏ចេះតែល្មមថ្ងៃអង្សាក៏នឹងមកដល់ប្រជាជាតិខ្មែរក៏នឹងរលាយរលត់ហើយបាទហើយនៅស្រុកខ្មែរវាមានការគោរពនៅលក្ខខណ្ឌទាំងអំបាលមនុស្សដែរឬទេខ្ញុំថាដូចជាគ្មានទេបាទឥឡូវនេះមានអ្នកស្ដាប់ជាទីគោរពរាប់អានឥឡូវនេះយើងមកនិយាយពីអាខ្វាងដែលវាបានគម្រាមតាមវាយខ្មែរអូស្ត្រាលី
ในจอดดรูปทิ้งโนระบอเวียทาเวียนตามไวเกเราเสียกาปีคายกลมแพะดามชามนี้สมรามเตอร์อ่ะเนี่ยเตรียมเตอร์ปาตกรรมบุกระบอลงไงแต่ฉันจะเกิดติดยุคในรัฐาลาเราลงไงอันนี้เตอร์ปาตกรรมนั่นแหละแก่กายโยนานั่นแหละแก่หรือไม่ไอ้เต้าเธอเต้าใครเต้านะใครเต้าปัญหาสองครั้งผมดบดูไปก่อนดบดูไอ้ตามมอเตอร์แกมาให้บาเฮียนแต่เธอรู้หายจดรู้ว่าจะมีเรื่องหายเตรียมโปรไฟล์เธอนั้นบาเฮียนแต่เธอรู้อ่ะไอ้ติโก้รู้เครื่องเยอะกระดกไอ้ตามไฟล์มอเตอร์หายจะให้ตอนนี้เดียวใช่ไหมสุดตัวไอ้เลี้ยงแต่สุดแก่เลี้ยงสุดจบเท่เลี้ยงสุดไว้ไหนเลี้ยงไม่ต่อไปตามดอกเสียหาเสียกับบูจอระดับรับเป็นแต่ในเมียนเป็นเพียบีจะไว้ระบาดเวียมันนั่งจะจะไว้ยวนจะไว้เช่นเท่แต่กีตาร์อาควาไอ้ในเย็บานนั่งเรียนดูเจียอยู่โกงคลังเต้ปีพุบโลกเกมเมืองงี้ระโหดไอ้ปักตัวเรามาจัดกายควางไอหนึ่งใช่ไหมควางก็ประเนียดประยักดูเรื่องอ่ะใบเชี่ยต้องเป็นยุ่งไอ้ขมายดัดอบเวียมวยปีพุบโลกตดดหรือวีบมพลายเงี้ยมาตามวัดไอ้นายนอกตัวเองปอบมานใครดิสมพระรามตื่นยกกระรูคนแต่เรียบนั่งตกอัตรายฟอกตดข้าวไอบ่อยจอมดับรู้คนแทนนะคือดาบไม่เอาคนแทนครับดีขึ้นแต่ด้วยต้องแผลแต่ตาคนแทนขนาดรู้คือเมียจนใจร้องแต่ร้องตามดับรู้เมียพ่อตามวัดตามหาดับรู้เมียพ่อหาทั้งนอคนแทนนะหาดับเสริมตู้ออดแย่หาเลยออดเตยออดใจคนแทนเตยคนแทนคือประกาศเชื่อในรูปจำเนี่ยยังเตะให้รูปจำเนี่ยนี่เชื่อท่าตาแต่รูปเนี่ยนุ่งในชอบนักวอกบานเนี่ยประเทศไทยช่วยแก่ช่วยแก่ครามพญาเตยจดจะเบียบเชียงจดอัดเตยอัดที่ว่าคนแทนเตยจะเว้นประมาณที่ไหนนี่ไม่คนแทนคือท่าเมียนเตยครับจังหวัดนี้ชุนว่าที่จดดอกที่ดอกเรื่องนี้ผมไม่อาจใส่ไม่อาจใส่แกอยู่ตะบนไปช่องมาไอ้มาช่องเอาคนแดงมาหายตอนจะเชื่อหุ่นนี่อยู่ตะบนก็ไม่อาจยังไม่ได้ตัวนี้ที่ครัวบาร์ไม่รับคนแดงในชอบจะมวยนึงเนี่ยได้แต่ตะบนยังดาวดอกที่สลายหน้าเรื่องนี้ในกรงวัดจะประมาณในพอตาลีเรื่องอะไรก็ตีแบบใจคือตาบังกับเราตัวตีหายรู้ก่อนใจกับใจรู้เนี่ยนะก็ว่าเจ้าหรอมาดังรอเฮ้ยจ่อลายจ่อลายก็ใจตื่นแก่แล้วเจอเพื่อนบ้านไปปัดนะเฮ้ยแก่คำเชื่องยืนยืนแต่คำเชื่องแก่เรื่องก็ละบ้าแก่กูยืนยืนกูแก่ก็ละบ้าไปก่อนนะนี่ทำไมนาที่เพลิดโดยเวียระโหดเราจะดาวบ่มพลายรูปเนี่ยตามวัดนู้ดีเฮ้ยตัววิ่งทำไมดัดอัพอาชกายฝ่ารูปนี้ที่ออกุนดาเวียมันพลิกล้วนปรับปีประอบดวงใจหรือจำเลยสายระบาดเวียเปรียบโดยกรองเรียดดับมันลอยหมดปรับปีจำเลยสายระบาดคล้วนคือแม่ดวงมาเก้ามายังดังทาปวงไฟหรืออาคิเลสิวสดใสปัวไก่เจิงระบาอาชิวระบาอาควางนั้นคือเนี่ยไม่ใช่หายตายยืนกูสวยอย่างน่าบ้างทำไมเฟอร์อัมเปอร์ดักเอาเวียนเล่ย์สาวเพียดจิมนุมาจังไงกล่าวจำหนึ่งเลยโยสนาระบาบอไฟเมนเนสดาระบาจำเนี้ยนอกจิมเรียดไปนี้จำสมนำเคลื่อนเพื่อปิดทีนี่แสบแสบเส้นหายลงเงียงหนึ่งบางเคยท่าเวียสะขึ้นอย่างนั้นค่ะทำมนุษย์จำไรเดริชานโดยอักความรุ่นนี้จำบัก
tôi ta bình chun vía tôn rõ tăng rõ tăng đoàn bà. Lô nên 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 sạp chí tí cổ rạp án, chăm xong sĩ ở cá ní chung riêng màu, lô nên nên là chia sma-chí-sma-chí-ká, giả hạ cung bà rây ăn cổ. Và lô nên nên ai tu rạp sạp mọc xa xua, bì bánh hát xên xê, và lô nên nên chngó rửa chong chriếp, tẹp quan nâng cùng rôn bà dơ ní. ទូរស័ព្ទមករកខ្ញុំបានរាល់ថ្ងៃបាទចាប់ពីក្រោយថ្ងៃត្រង់ទៅគឺពេញមួយរសៀលនិងពេញមួយយប់តែម្ដងរហូតដល់ម៉ោង2ម៉ោង3ចន្ទាម៉ោង4ម៉ោង5ភ្លឺក៏ខ្ញុំនៅធ្វើការណាយដែរបាទម៉ោងនៅឆ្នេរខាងកើតរបស់សហរដ្ឋអាមេរិកម៉ោងនៅញូវយ៉កបាទខ្ញុំនៅមិនតាន់ប្ដូរទីកន្លែងទៅនៅអាយបរីអង្គរនៅឡើយទេព្រោះរងចាំឲ្យគេភ្ជាប់បណ្ដាញសេវាអ៊ីនធឺណិតឡើងវិញសិនព្រោះនៅទីនោះពុំមានអ៊ីនធឺណិតបាទខ្ញុំក៏ធ្វើការមិនបានបាទម្យ៉ាងទៀតដោយផ្អែកលើសំណើដល់ល្អរបស់លោកបងមុងប៉ាពីយ៉ុងដែលជាកុងសេយេរបស់គម្រោងយើងរបស់គណៈកម្មការនយោបាយយើងក្នុងឋានៈជាប្រធានថ្មីនិងជាតំណាងរបស់គណៈកម្មការនយោបាយទាំងមូលហើយដែលមានការគ្រប់គ្រងពីសមាជិកសមាជិការបស់យើងផងខ្ញុំសូមបន្ថែមចូលក្នុងលក្ខន្តិកៈរបស់បរិយអង្គរនៅបទបញ្ញត្តិថាសមាជិកពេញសិទ្ធិគ្រប់រូបមានកាតព្វកិច្ចក្នុងការជួយឧបត្ថម្ភគម្រោងប្រចាំឆ្នាំជាប្រាក់$100ដុល្លារក្នុងមួយហ៊ុនបាទថាសូមថ្លែងសមាជិកភាពនេះនឹងចាប់ផ្ដើមពីឆ្នាំ2018នេះទៅបាទហើយក៏នឹងបញ្ចប់នៅពេលណាដែលសហគមន៍របស់យើងអាចជួយខ្លួនឯងបានខាងផ្នែកហេដ្ឋារចនាសម្ព័ន្ធគឺបានពីចំណូលដែលមកពីផលិតកម្មផ្សេងៗរបស់យើងមានគម្រោងចង់ផលិតកសិផលឬក៏ផលិតផលផ្សេងៗបាទ Cotisation ឬ Membership Fee នេះជាផ្នែកមួយនៃការធ្វើអំណោយចំពោះមជ្ឈមណ្ឌលវប្បធម៌ដែលតទៅនៃការខាងមុខដ៏ខ្លីនេះខ្ញុំនឹងបញ្ចូលជាសាខានៃមូលនិធិខ្មែរពិភពលោកដែលជាអង្គការមានស្វែងរកកម្រៃគឺយើងជា NGO ជាអង្គការដែលបានទទួលកូដ 501c3 មិនចាំបាច់បង់ពន្ធនោះហើយដូច្នេះមជ្ឈមណ្ឌលវប្បធម៌របស់យើងក៏នឹងជា NGO ដែលមានលេខ EIN មិនបាច់បង់ពន្ធការនេះធ្វើឲ្យគណៈកម្មការនយោបាយអាចចេញវិក័យប័ត្រជូនសមាជិកដែលបានធ្វើអំណោយបាទឧទាហរណ៍នេះគឺប្រាក់សមាជិកភាពនេះលែងតែហ៊ុនបាទប្រាក់ហ៊ុនផ្សេងបាទប្រាក់ចូលហ៊ុនពីព្រោះអានឹងវាជារបស់គម្រោងទាំងមូលក៏ប៉ុន្តែការជួយប្រចាំឆ្នាំនេះយើងអាចកាត់ថាយើងយកទៅជួយមជ្ឈមណ្ឌលវប្បធម៌ក៏អត់ខុសហើយមកជាមន្តរបស់ធរបស់យើងជា non profit បាទ non profit ដូច្នេះយើងអាចទទួលវិក័យប័ត្របាទសម្បត្តិអរគុណទទួលស្គាល់ថាបានធ្វើអំណោយមកបាទឲ្យច្រើនទៅយកទៅកាច់មានតែដូចជា500ឡើងទៅឬស្អីហ្នឹងបាទប៉ុន្តែបើតែយើងយកទៅបូកសំគាច្រើនករណីក៏អាចយកទៅកាច់ពន្ធបានច្រើនដែរបាទគឺពន្ធប្រចាំឆ្នាំបាទរឿងទាំងអស់នេះយើងគួរតែរៀបចំអរមានតាំងតពីអើយមកហើយមានតែនងបាទដែរណាដែលយើងពំបានធ្វើមកពីយើងមានព្រមរោគនៃធីវីមកប្រចាំការក្នុងគម្រោងរបស់យើងទៅពំមានអ្នកណាណែនាំឲ្យបានដឹងនឹងធ្វើនៅរឿងអស់នេះបាទទាំងនេះព្រោះថាប្រាក់ធ្វើទៀនធ្វើបុណ្យនឹងដល់គម្រោងជាច្រើនដូចជាសាងវត្តភ្នំជាព្រះពុទ្ធរូបអីអាហ្នឹងតែគម្រោងយើងបែងចែកដីមួយផ្នែកជាមជ្ឈមណ្ឌលវប្បធម៌ហើយយើងក៏នឹងធ្វើអញ្ចឹងបាទបើសិនជាយើងធ្វើពីអើយមកយើងក៏អាចយកប្រាក់នោះនោះទៅទូទាត់ក្នុងការបងពន្ធប្រចាំឆ្នាំបាននេះអាចជាប្រយោជន៍តែសម្រាប់លោកអ្នកនាងដែលជាខ្មែរអាមេរិកាំងបងពន្ធនៅអាមេរិកចំណែកឯនៅប្រទេសដទៃទៀតខ្ញុំមិនជ្រាបផងទេតែជាមិនបានទេមើលទៅណាយ៉ាងណាក៏ដោយពេលនេះយើងនៅមិនទាន់មាននៃធាវីនៅឡើយទេបាទកំពុងតែស្វែងរកអាចនឹងបានឆាប់ៗយើងរីតេនឲ្យមានមេធាវីមកដើម្បីយើងងាយស្រួលសូមឲ្យគេជួយធ្វើការផ្សេងៗបាទស
ខ្ញុំសូមទទួលខុសផងដែរដែលមិនបានគិតពីរឿងនេះតាំងតពីដើមមកទាំងនេះព្រោះខ្ញុំគ្មានបទពិសោធន៍បាទខ្ញុំជំនឿតាមត្រង់ខ្ញុំមិនដែលធ្វើអីទាំងអស់ខ្ញុំមិនដឹងរឿងហើយក៏រវល់តែមើលបំណាំបាទមើលបំណាំចាំឲ្យអ្នកដទៃគេធ្វើតែនឹងសង្ឃឹមលើលោកកណិតសពរស់ជាអ្នកធ្វើការរឿងហ្នឹងតែនៅទីបំផុតក៏មិនបានស្អីទាំងអស់បាទគួរឲ្យស្ដាយតាមមកទល់នៅពេលនេះក៏មានសមាជិកបរិយអង្គរយើងចាប់ផ្ដើមបងប្រាក់សមាជិកភាពប្រចាំឆ្នាំដែលខ្ញុំជម្រាបអំញ្ញមិញនេះបណ្ដាបណ្ដាហើយហើយក្នុងនោះមានលោក Alexander Roth និងអ្នកស្រី Rani Lee ពីរហ៊ុនបាទលោកហាប់ឡាយនិងអ្នកស្រីសរ៉ាត់អ៊ឺឡាយមួយហ៊ុនម្ដាមអ៊ីម៉ារីនេតាន់ប៊ុនហុងពីប្រទេសបារាំង3ហ៊ុនលោកទេសសែនត្រកាលនិងអ្នកស្រីបូឡែត2ហ៊ុនហើយលោកក្មួយវុទ្ធីព្រំក៏ខលមកប្រាប់ថាផ្ញើលុយមកបងឲ្យដែរបាទកំពុងមកដល់ដូចជា2ឬ3ហ៊ុនបាទខ្ញុំជឿឆ្លាស់ថាពេលនេះខ្ញុំនិយាយអីមួយម៉ាត់ក៏មានតែរឿងលុយពីរម៉ាត់ក៏លុយគណៈដែលលោកអ្នកនាងជាច្រើនស្ទើរតែអស់សទ្ធាជ្រះថ្លានឹងគម្រោងរបស់យើងទៅហើយនោះតែខ្ញុំក៏មិនដឹងធ្វើយ៉ាងណាទេបាទព្រោះបើគ្មានលុយយើងក៏ធ្វើអ្វីមិនបានគណៈនេះលុយនៅក្នុងឃ្លាំងថាអញ្ចឹងទៅចុះនៅក្នុងបញ្ជីរបស់មរិយអង្គរនៅសល់ 13,000 បាទតែប៉ុណ្្នឹងហើយយើងត្រូវការលុយគណៈនេះដូចជម្រាបដល់ហើយម្ដងទៀតគឺរឿងធ្វើប្លង់បាទយើងត្រូវតែមានប្លង់បើយើងមិនមានប្លង់យើងដើរទៅមុខមិនរួចបាទមិនធ្វើអីក៏មិនបានមិនស្អែកចាំបាច់ត្រូវតែមានប្លង់សិនយើងធ្វើអីក៏បានឲ្យមានប្លង់មកសិនយើងមិនដែលធ្វើការអីអត់ប្លង់ខ្មែរយើងគេចិត្តតែអត់ប្លង់អញ្ចឹងបានជាវាមិនបានសម្រេចបាទតែស្អីក៏នៅក្នុងក្បាលតែស្អីក៏នៅក្នុងក្បាលទៅទៅស្អីចេញមកឲ្យគេឃើញបាទជាផែនទីជាគូជារូបជាស្អីហ្នឹងហើយយកទៅសុំច្បាប់គេបានយើងធ្វើអីក៏បានមិនមែនធ្វើតែចិត្តទេណាតែយើងគេចិត្តអញ្ចឹងបាទខ្ញុំក៏ដូចតែគេដូចតែឯងនិយាយមែនទេតែក៏ព្យាយាម play by the book play by the rule នេះគឺជាពាក្យស្លោករបស់យើងបាទតែណាយើងមានប្លង់ហើយទៅយើងអាចចែកដីជូនលោកនាងខ្លះដែលប្រាថ្នាចង់មកធ្វើផ្ទះទៅសំបីនៅទីនេះដើម្បីមកជួយគ្នាកសាងឬក៏ធ្វើស្អីនឹងអាចធ្វើបានព្រមព្រៀងបាទតែមានមានប្លង់យើងធ្វើអីអត់បានបាទមានថាបញ្ហាកសាងសំណង់សំខាន់សំខាន់ឬក៏ការបណ្ដាក់ទុនធ្វើការដាំដុះអ្វីមួយនៅលើផ្ទៃដីដ៏ធំទូលាយរបស់យើងនេះបាទជួយគ្នាគិតជួយគ្នាគូយើងធ្វើបានដូច្នេះសូមលោកនាងដែលនៅមិនទាន់បង់គ្រប់នឹងសូមមេត្តាបង់ឲ្យគ្រប់មកមានដល់ទៅរាប់រយនាក់បាទនេះខ្ញុំក៏បានអំពាវនាវមកច្រើនដងហើយបាទកុំឲ្យថាខ្ញុំចេះចូលអីព្រោះថាមិនមិនក៏បានគេចូលមកហើយចូលឲ្យកັບព្រាកតែម្ដងទៅបាទប្រាថ្នាចង់ជួយចង់ផ្ញើលុយមកផ្ញើមកខ្ញុំសិនហើយខ្ញុំនឹងរៀបចំផ្ញើជូនទៅហេរ៉ាញិតបាទខាងហេរ៉ាញិតហើយនឹងចែងឈ្មោះប្រាប់លោកអោកិត្យាដែលលោកនៅជួយធ្វើបញ្ជីឈ្មោះហើយនឹងវេបសាយរបស់បរិយអង្គរហើយនឹងមួយទៀតឲ្យលោកគណៈសកជាអ្នកធ្វើ certificate បាទសញ្ញាបត្រផ្ញើទៅជូនផ្ញើប្រាក់មកខ្ញុំពេលនេះផ្ញើមកផ្ទះខ្ញុំសិនក៏បាននៅក្នុង website របស់វិទ្យុខ្មែរពិភពលោកមាន address របស់ខ្ញុំបាទហើយបើមិនព្រាបទេខ្ញុំសូមប្រាប់ថាផ្ទះលេខ8344 Uxbridge Court Uxbridge is UXBRIDGEAxbridge, Carter, CC, Springfield, Virginia, 22-151. បាទទូរស័ព្ទមកខ្ញុំក៏បាន571-748-76-48នេះដដែលបាទ571-748-76-48ជំរាបលា